నమస్తే, వెల్కమ్ టు బిగ్ బ్యానర్. మనిషి రూపొందిస్తున్న టెక్నాలజీ మూలాలు ఎక్కడున్నాయి? మనిషి మేధస్సుకు ప్రేరణ ఎక్కడి నుంచి లభిస్తోంది? విప్లవాత్మక ఆవిష్కరణలకు ఆధారమేది? మనిషి ఎదుర్కొంటున్న సవాళ్లకు పరిష్కారం ఎక్కడ దొరుకుతుంది? అన్నింటికీ మూలం ప్రకృతేనా? అవుననే అంటున్నారు శాస్త్రవేత్తలు. అద్భుతాల గని ప్రకృతి. మనిషికి విజ్ఞానాన్ని పంచే ముడి సరుకును కోట్ల సంవత్సరాల క్రితమే సిద్ధం చేసి పెట్టింది. నేచరాలజీ ఇవాల్టి బిగ్ బ్యానర్. మనకు తెలియని లాజిక్కులెన్నో ప్రకృతిలో దాగున్నాయి. మనిషి ఊహకందని సిద్ధాంతాలెన్నో మన పరిసరాల్లో ఇమిడి ఉన్నాయి. మానవుడి మేధస్సు ఇంకా గుర్తించని విజ్ఞానం గుట్టలు గుట్టలుగా ఈ ప్రకృతిలో పోగుపడి ఉంది. దాన్ని వెలికితీసే ప్రయత్నాలు జరుగుతున్నాయి. ప్రకృతి నుంచి ఎన్నో కొత్త విషయాలు నేర్చుకుంటూ టెక్నాలజీని అప్గ్రేడ్ చేసుకునే పనిలో మనిషి బిజీ అయిపోతున్నాడు. ప్రకృతే మనిషి ఆలోచనలకు కేంద్రమా? మన టెక్నాలజీ ప్రేరణ ఇతర జీవజాలమా? ఆవిష్కరణలకు మూలం భూగోళమా? మానవ నాగరికత అన్నది సాంకేతిక ఆవిష్కరణల పునాదుల మీద నిర్మితమవుతోంది. మానవ నాగరికత పరిణామ క్రమంలో చాలా మార్పులు వచ్చాయి. రాతి యుగం, ఆ తర్వాత మధ్యయుగం, ఆధునిక యుగం, మానవ జీవితం ఊహించని విధంగా మార్పులు చెందుతూనే ఉంది. ఈ మార్పులకు మూలం ఎప్పటికప్పుడు మనిషి చేస్తున్న ఆవిష్కరణలు, అభివృద్ధి చెందుతున్న టెక్నాలజీ. గతంలో మనిషి చూడని కొత్త ప్రపంచాలను శోధిస్తున్నాం. జీవన గమనాన్ని పూర్తిగా మార్చేసే టెక్నాలజీని సృష్టిస్తున్నాం. అవరోధాలను అధిగమిస్తున్నాం. మనం ఇదంతా నేర్చుకుంటున్నది ప్రకృతి నుంచే. మన చుట్టూ ఉన్న జీవజాలం నుంచి ప్రేరణ పొందుతూ టెక్నాలజీని మరింత మెరుగుపరుస్తున్నాం. ప్రకృతి నుంచే ఆలోచనల్ని అప్పు తీసుకుని ఆ ప్రకృతినే మార్చేయాలని చూస్తున్నాం. ఈ రోబోకు మూలం ఎద్దు. వైరస్ల నుంచి పాఠాలు నేర్చుకుంటున్నాం. ప్రకృతి మన ముందు బోలెడంత విజ్ఞానాన్ని రాశిగా పోసింది. దానిని బయటకు తీసి మనకు అనుకూలంగా మలిచేందుకు సైంటిస్టులు తీవ్ర ప్రయత్నాలే చేస్తున్నారు. ఈ ప్రపంచమంతా అత్యద్భుతమైన అంశాలతో నిండి ఉంది. ఉత్తమమైన లాజిక్లు వాటిలో ఇమిడి ఉన్నాయి. కోట్ల సంవత్సరాల క్రితమే ఈ విజ్ఞాన గనిని మన ముందుంచింది ప్రకృతి. దీని మీద మనిషి పరిశోధనలు చేస్తూనే ఉన్నాడు. ఈ ప్రకృతిలో అత్యంత క్రూరమైనది పోటీయే. ఈ భూగోళం మీద జీవం ఉనికి మొదలైనప్పటి నుంచి అది వినూత్నంగానే పరుగులు పెడుతోంది. ఈ భూమి మీద వేల సంవత్సరాల నుంచి ఉన్న జీవులు మనిషి ఎదుర్కొంటున్న సమస్యలెన్నింటికో పరిష్కారం చూపుతున్నాయి. ప్రకృతిలో కనిపించే రూపాలకు ప్రతిరూపాలను మనం తయారు చేసి వాటిని బాగా ఉపయోగించుకుంటున్నాం. జంతువుల కదలికల్ని ఆధారంగా చేసుకుని రోబోల్ని పరుగులు పెట్టించేందుకు ప్రయత్నిస్తున్నాం. ప్రకృతి ఇప్పటికే ఆచరణలో పెట్టిన ఆలోచనల్ని మనం కొత్త కొత్త పదార్థాల తయారీకి వాడుకుంటున్నాం. ప్రకృతి చేయగలిగే పనులన్నీ మనం చేయగలిగితే ఏమవుతుంది?
ఎలక్ట్రాన్లను రేపటి ఇంధనాలుగా మార్చేయగలమా? ప్రకృతిని అర్థం చేసుకుంటూ దానికి హాని చేయని విధంగా నడుచుకుంటే ఏదైనా సాధ్యమే. బిగ్ బ్యానర్లో షార్ట్ బ్రేక్ తీసుకుందాం. స్టే ట్యూన్ టు భారత్ టుడే.